আসসালামু আলাইকুম। আশা করি আপনারা ভালা আছইন, আমিও, আমরাও সব ভালা আছি। এখানো প্রথম অইলো আমার বন্ধু লুকমান আলী, আমি মোহাম্মদ শাহেদ মুশাররফ, জাফর আহমদ রুবেল, আপনারা মইনুদ্দিন ভাই, বুরু মিয়া ভাই, জয়নাল আবেদিন পলাশ, আমরা আকরাম, শিল্পী আকরাম, এরপরে অইলো গিয়া আপনারা আক্কেল আলী, শিবলু রাহাত, মদরিস ভাই, তাইন অইলো গিয়া আপনার শিপন আহমদ, এরপরে তফুর আলী ভাই, সোহেল আহমদ খান। এই যে আমরা আটজন বন্ধু দেখলা আপনারা, সবউ কিন্তু নাটকর মানুষ, নাটকর বাইরা কেউ নাই। আজকে একটা ডেট, ওই যে ডেট দেখলাম, এটা অইলো গিয়া আমরা ওই যে কটাইর বাড়ি, কটাইর বাড়ি নামে একটা রেস্টুরেন্ট করলাম। এই কটাইর বাড়ি নামে রেস্টুরেন্টো আমরা আজকে ডেট করলাম, আমরা জায়গা ডেট করলাম। আপনারা আমরার লাগি দোয়া করবা। আমরা চাইরাম যে সিলেটবাসী, বিশেষ করি বুঝন বিলাসী, ওই হিসাবে আপনারার কথা মাথাত রাখিয়া আমরা স্পেশালি কিছু আপনারারে দেওয়ার চেষ্টা কররাম। আপনারা আমরার লাগি দোয়া করবা, আমরা আপনারার লাগি দোয়া করমু। লোকমান, 1 মিনিট। ধন্যবাদ বন্ধু শাহেদ মুশাররফরে আমরার পরিচিতিটা দেওয়ার লাগি। আমি যেটা কইরাম, আমরাও সব সময় আড্ডা দেই, আমরা খুব আড্ডাবাজ মানুষ। তো মাথাত চিন্তা আইলো যে সুন্দর একটা পরিবেশে যে কিলা মানুষরে, মানুষ গিয়া আড্ডা দিতো পারবো, ফ্যামিলি লইয়া যাইতো পারবো, বাচ্চা কাচ্চা লইয়া গিয়া ভালা সময় দিতো পারবো, ওই জিনিসটা মাথাত রাখিয়া আমরা সুন্দর একটা পরিবেশে আমরা রেস্টুরেন্টটা চালু করলাম। আপনারা অবশ্যই এটার উদ্বোধনের তারিখ জানবা, আপডেটও জানবা, অবশ্যই আমরার রেস্টুরেন্টো আইবা, আপনারার ভালা লাগবো। আসসালামু আলাইকুম। ধন্যবাদ শাহেদ ভাইরে আমার সুযোগ দেওয়ার লাগি। আজকে আমরার এই মিটিংটা, সংক্ষিপ্ত মিটিংটা অইছে আমরার কটাইবাড়ি রেস্টুরেন্ট লইয়া। তো আজকে আমরার এই যে ডেটটা দেখরা, কটাইবাড়ি রেস্টুরেন্ট যে জাগাত আমরা যে স্থাপনা করমু, ও মালিকর লগে আজকে আমরার ডেট অই গেছে ফাইনালি। ইনশাআল্লাহ আমরা আগামী দিন থাকি কাজ আরম্ভ অই যিবো। খুব সুন্দর একটা পরিবেশ, প্রাকৃতিক দৃশ্য এর মাঝে পাইবা আপনারা। সব আইবা ইনশাআল্লাহ, আইলে সকলকে দেখা অইবো। Thank you. Bru মিয়া ভাই। আইলাম, সালাম দিলাম না, আপনারা সকলরে সালাম দেওয়াটা আসলে খানি ঠিক নায়। আর একটা জিনিস আমি কইতাম চাইরাম, অক্টোবর আমরা যে উদ্যোগটা নিছি, আপনারা বর্তমানে আমরা যে উদ্যোগ, যে চুক্তিটা করছি আমরা, এটা অবশ্য সিলেটের মানুষর লাগি, যে সিলেটের মানুষে যেরা আমরারে ভালা পাইন, আমরারে ভালোবাসইন। আমরা তো খালি নাটকও দেখইন, নাটক করি, নাটকর পাশাপাশি আমরা চাইরাম মানুষর কান্দাত আর একটু কান্দাত যাইতাম আমরা, আর একটু কান্দাত ভিড়তাম মানুষ, যে পাবলিকর যেরা আমরারে ভালা পাইন। তো তারার উদ্যোগ ভালোবাসা লইয়া আমরা একটা রেস্টুরেন্ট করছি, কটাইবাড়ি রেস্টুরেন্ট। আপনারা দেখবা ইনশাল্লাহ, একটা বিনোদন আপনারা পাইবা। খানি, আমরা সব জাতর আইটেম রাখমু, খানি রাখমু, ইখানো বইয়া আপনারা আড্ডা দিবা, বইবা, পাইবা ইনশাল্লাহ আমরারে। আর ইনশাল্লাহ আমরারে সাপোর্ট করবা, অকটাউ চাইরাম আর কি। ধন্যবাদ। আক্কেল আলী কুন্তা কউক্কা। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। আসলে আমরার কটাইবাড়ি রেস্টুরেন্টর যে আজকে did অইলো, জায়গার did অইলো, আমরার একটা লক্ষ্য আছে, একটা সুন্দর লক্ষ্য আছে। লক্ষ্যটা অইলো গিয়া, দেখইন, আমরা যারা সিলেটর ভাই বইন অকল আছইন, আমরার নাটক যারা দেখইন, আমরারে ভালা পাইন, এরা অনেক সময় আমরারে তুকাইন যে আমরারে কই গেলে পাওয়া যাইবো। আমরার অফিসও আপনারা অনেক সময় চিনইন না, আমরা ঠিকানা দিলেও অনেক সময় চিনইন না। আমরা রেস্টুরেন্টটা কররাম ও কারণে, কারণ ইনো আইলে সিলেটে মোটামুটি যত সেলিব্রিটি অকল আছইন, আপনারা সবরে পাইবা এবং আপনারার লাগি সবচেয়ে মজার মজার খাবার আমরা তৈরি রাখমু ইনশাল্লাহ। দেখা অইবো ছবির লগে, মজার মজার খাবারর লগে। হ্যাঁ, মদরিস ভাই। সালামু আলাইকুম। সবতার বাদে আমরা আজকে ইনশাল্লাহ আপনারার দোয়ায় আমরা যে চুক্তি সম্পাদন করলাম, আমরার খুব ইচ্ছা আমরা আপনারার লাগি একটা কিচ্ছু করতাম, কিন্তু জানি না কতটুকু করতাম পারমু। এরপরেও আপনারার সহযোগিতায়, আপনারার কথা চিন্তা করিয়া দেখউক্কা, শুক্রবার শনিবার অনেকর অবসর সময়, এই অবসর সময় মানে কাটাইবার লাগি অনেকে অনেক জাগাত যায়, কিন্তু আমরা শহরর ভিতরে মোটামুটি ইলান অনেক জাগা নাই, কারণ আপনার অট্টালিকার ভিতরে আপনার এই যে সময় কাটানোর জাগাটা নাই। তো আমরা চিন্তা করছি সুরমা নদীর তীরবর্তী স্থানে যে আমরা একটা রেস্টুরেন্ট করতাম। খালি রেস্টুরেন্ট নায়, ইখানো আপনারা পরিবার লইয়া আইবা, অবসর সময় কাটাইবা। আর আপনারার লাগি আমরা যে আইটেমগুলা রাখমু, আপনারা দেখবা, কোয়ালিটি মেনটেন করার চেষ্টা করমু এবং আপনারা সব সময় সহযোগিতা করবা। ধন্যবাদ। তহুর আলী ভাই। আলহামদুলিল্লাহ, আজকে আমরার একটা স্বপ্নের ট্রেনো আমরা উঠলাম। আমরা কটাইবাড়ি রেস্টুরেন্টো আমরা আজকে ডিডও সাইন করছি। আমরার কাছে খুব ভালা লাগে, আর আশা করি আরো ভালা কিছু আপনারাও পাইবা। আসসালামু আলাইকুম। ধন্যবাদ, ধন্যবাদ দিলাম আপনারারে, কারণ আপনারা আমরারে সবসময় সাপোর্ট করতা, আমরার লগে থাকতা। বিশেষ করি আমরার লগে থাকবা অউ কারণে, কারণ আমরা চাইরাম যে অন্তত পক্ষে খোলামেলা কিছু করিয়া দেই আপনারারে। আমরা খোলা পরিবেশে, আমরা সুরমা নদীর তীরে কটাইর বাড়ি, আগে পিছে কিচ্ছু নাই। কটাইর বাড়ি কইলেও আপনারা বুঝি লইতা যে এখানো এক ঝাঁক অভিনেতা অকলে ইয়ে করছইন। আমরা নাটকর মানুষ, আমরা একটা পরিবেশ দেওয়ার চেষ্টা কররাম। আপনারা যদি দোয়া করইন তে আমরা আপনারারে পরিবেশ দিতাম পারমু, আমরার বিশ্বাস। যাই হোক, আজকের লাগি অখানো ভিডিও রাখি দিলাম, আগামী খবর আপনারা পাইবা।